बहुत बुरा चल रहा है। ये तो बारी करके ऐसे घूरना पड़ेगा। আরো লাগিব এটা হৈ যাব বলতে আরো তা বালতি আছে ভালছে ছোট আমি একটা বালতি লৈছিলাম নে ওটা লৈ নি আরো বালতি সাই যা চলে আছো যা যা ফটাটলে দেখা ফটে ওয়াজ কর দি ওয়া এখন দিলে নি ট্রাক বালতি রাখো হ্যাঁ এখন লাগা হবিম ये सब फेंकना है ना अच्छा दाम में बिक्री होता है मालूम है क्या चीज है वेंटिलेटर मालूम है ना उसमें लगता है ये सकते थे कौन बारे से हाँ तो क्या करते कौन सारे इतने में फोन टक्कर फाइव ही सुनी
কুকুর কাটছে মানে মানে কুকুরে কামড় দিছে এটা তো যেবিলাক মেশিন মানে হেৰি হৈ আছে সার্ভিস পেন্ডিং মানে হেৰি কৰি আছে সব সার্ভিসিং কৰাই লব এতিয়া একো নহয়, কি রাস্তাটা কি ধুনিয়া আছে, জুতা কত পাব এনে প্রবলেম হব কি না কোম্পানি মানুহ না প্রবলেম মানুষের